สวัสดีท่านผู้ชม สบายดี สบายดีพี่น้องป้องปายเบิดสุผู้สุคนพี่น้องจ๋า บรรยากาศรอบดึก อันนี้ 2 ทุ่มเด้ ตอนนี้ 2 ทุ่มแล้ว ดีแต่มันนานค่ำนานมืดเนาะ ทุ่มหนึ่งยังได้มืด อันนี้หังกะหากินข้าวแลง คุณยายเนี่ยเขาไปนอนเรียบร้อย จักเพิ่นได้หยังกินมื้อนี้ ป้าดทำ ได้แขกมาทางไหนมื้อนี้เหรอ บ่ แขกมาทางไหน แขกมาทางอินเดียบ่ หรือจังไหน เจ้าหนี้จ้า อายา ไม่ใช่แขกจ้า สรุป นี่คือเจ้าหนี้นะจ๊ะ ผู้ใดเป็นหนี้ล่ะฮะนี่ มาเขามาฮะ หนี้ก็หลายหมื่นอยู่ ก่อนสิจ่ายหนี้ก็เลี้ยงข้าวเลี้ยงน้ำให้อิ่มก่อน เพื่อเพิ่นลดราคาลงอีก เออ เนาะ ค่าเจาะน้ำบาดาลแล้วก็โซลาร์เซลล์ บ่ลดก็สิหักค่าข้าวนั่นล่ะ เพราะว่ามื้อนี้ก็ลาบเนื้อย่างดี ลาบเนื้อกับต้มเนื้อ ยังไงก็สิไล่ราคาลง มา ทำมาโยมเนี่ยครับ ใช่นะ มาโยมมากิน บ่มาครับ มื้อนี้นะต้มเนื้อพี่น้อง ก้อยขมต้มแซ่บ มีทั้งดิบทั้งสุกเนาะ กับข้าว หน่วยเลยต้มมันก็แซ่บแล้ว โอ้ ค่ะ ปลากระดังนี่คักเลย ผมในใจเลย มาจ้ะ มาจ้ะ แซ่บ เมนูอาหารเย็นวันนี้ รอบที่สอง อาหารการกินก็แล้วแต่ผู้มักพี่น้องจ๋า มาถึงจุดหนึ่ง ๆเฮ้ย ดีกับแม่ก็นอนนะคืน ดีแล้วปุ๊กมันมา อากาศก็ฮ้อนฮ้อน ฝนก็บ่ตก เลยเนาะ มืดเดิกเลย เฮ้ย ยังได้ใช่ใช่ มาแม่อำลาเขาไม่มาอำลานะ เอาแบบได้เอา เจแหล่เพิ่งไปได้สิตกก้า คือเห็นไถหุดไว้แต่ดนแหละ จัดทางเบิ่งใกล้แล้วบุญบ้านกัน เทวดาก็บ่เห็นใจนางพี่น้อง ฝนก็บ่ตก น้ำในสระก็บ่มี คันสิตกก้าก็ดี บ่มีน้ำเลยขึ้นไปตก ไฮ่นาแห้งๆ ให้ละ ตกแล้วนาเพิ่นว่านะ น้ำฝนก็ตกแล้วอันนี้น้าข่อยเนาะ ดีแต่ยายลี่รอดไป เพราะเราเฮ็ดนาหว่าน เนาะ หว่านเบิด เรียบร้อยแล้ว แล้วเรียบร้อย ยังแต่เจแหล่ เจแหล่ก็บ่มีน้ำตกก้า คันตกกระดูดก็พอได้อยู่ในหนอง วนไปมันตกได้ วนหาไม้มันอะไรอยู่ เนาะ โน่นพุ่น เดี๋ยวอันไม่รู้ พี่มาต่อน้ำข่อย พี่ข่อยสิให้ดอก กินข้าวยังให้ยังไปอึดปลก จัดแก่ แล้ว มา ก็ปวงไว้จะได้แก่นะ แห้งแล้งอีหลีเด้พี่น้องปีนี้นะ แถวบ้านยังไม่มีไผเตะก้าหว่านก้า เอามานี่ก็แตกวุ่นอยู่แล้ว ที่เจ้าก็เมาดำอย่างเดียวมันก็ได้ไว้ คุณยายเนี่ยเขานอนแต่เว็น จักเพิ่นกินข้าวกันยังบ่บุญ มากินกับม่วง กินข้าวกับมะม่วง ข้าวต้มแล้ว เราต้มข้าวต้ม เขานอนเรียบร้อย อากาศมันฮ้อน มาจ้ะ นี่คือบ่กินข้าวดิ นอนอิ่มหรือบ่กินข้าว เดือนก็แจ้งเด้มื้อนี้น่ะ บ่ได้มืดฝนเด้ เขาเจ้าว่าพายุเข้า เพิ่นคือเดือนแจ้ง เห็นฮอดเดือนฮอดดาว บ่มีหรอ มันเข้า มันบ่ได้เข้าตก มันเข้าอยู่ พายุเข้าซื่อแต่บ่แม่นฝนตก บ่แจ้งนะมึง มาแน่นอน เอามื้อนั้นเดือนแจ้งมันยังตกเสยมื้อนั้น มื้อลมๆ น่ะ เลือกมาตก เดือนจบกบมันง่ายๆ ขึ้น ตกมันหักฮ้อนเท่ามันบ่แห้ง เมาเฉยเลยเมื่อคืน พ่นบ่เที่ยวทางเฮา เมานั่นหมดคือเป็นไร อิงบ่เฮาบ่ว่าอิงมันยังเท่ มันมีรถขึ้นครับ ขนาดนั้นเมื่อกี้เมื่อวานเอามันเบิดในคน เงียบ บ่มีฮอดลม ใบไม้ก็บ่ติงเนี่ย เสียงชาวไฟดังบ้านชาวไฟ น้ำจัน โอ้ อย่าไปรับได้เจ้าหนี้ เรียกจ้ะ เจ้าหนี้โทรมา มีหลายทาง ตายแล้ว ช่วงนี้แฮงบ่มีเงิน มีแต่ค่าใช้จ่ายซุมื้อ มื้อนี้ก็บิลหนึ่งก็ยังบ่ทันได้จ่ายอยู่ เขาเจ้ามาส่งเสาเรียบร้อย ยังบ่ทันได้จ่ายหนี้จักอย่าง โทรหา เงิน เงิน โทรหาอีกคน ถามหา เงิน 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 เดี๋ยว มันอยู่ในนี่แล้ว พิ่นเมือเนาะ หาหมา มันบ่เมือดอก เมือมันเดิกๆ มันยังออกมา เพิ่นเมือ เพิ่นบ่เห็นหมาเพิ่น เคยอยู่ที่เนาะ เคยอยู่ที่มันบ่อยากเมือ มันคือบ่ฮ้อน มาท่านผู้ชมกินข้าว ผักลงหลายๆ ม่วนใส่ม่วนใส่เด้อ บางคนเขาเจ้าก็บ่กินเนื้อเด้เนาะ ผักกะเหล่าหัวใจ ใส่มาคม แล้วก็คนจีนหนึ่งเขาเจ้าบ่กิน เขาเจ้าถือเจ้าแม่กวนอิมจั่งซี้นะ สำหรับคนถือศีลบางคนเขาเจ้าก็บ่กินเด้ เขาเจ้าบ่กินสัตว์ใหญ่ สัตว์ใหญ่คือคุณยายแล้วก็บ่กินเนาะ ส่วนใหญ่แล้วกินข้าวกับหมากม่วง กินข้าวกับขนม กินข้าวกับมะขาม กินข้าวกับผลไม้ ที่แนวเรามักก็คือหมกปลาแดกกับลวกผัก กินได้ซุมื้อ ตัวใหญ่ๆ นั่นน่ะ จ้ะ เอาคักๆ ห้อยชิ้นๆ ดูๆ นี่ บ่อยากฮอดชิ้น เดี๋ยวแซ่บปลาแดกกูเลยแซ่บ หมกตัวใหญ่ ๆ เนื้อก็นานๆ กินที กินกับลวก บ่ได้กินบ่อย ช่วงนี้ก็บ่ค่อยมีงานเด้ เอาไปแบ่งไปแม่ละเด็ก เอา มันมีไผจับเลย ยัง จับจับละ เพื่อนนอนหลับกินอยู่สามเทื่อ เอาไปให้หลายๆ แน่ ทั้งเจ้าหนี้นะ เอาอีกนะ เขาเอาใช้หักอันเงินมันเจ้าหนี้เนี่ย เนาะ นะเฮีย สิมานอนบ้านบ่ มันฮ้อน เวลากินข้าวซุมื้อนี่มีแต่ลงมากินข้างล่าง เออ มันอยู่ที่อยู่ไหน อ่ะพี่ทอยทำ เอาไปเล่นบ่จ๊ะ แนวนั้นเนาะ พอกันบ่ ลงมาจักเลยค่ะ เป็นหยัง กินข้าว ตอนนี้ตื่นเช้า เขาสิมาอยู่ เขาสิมาอยู่ เพราะหัว มาผัดบ่ได้โทรศัพท์ได้บัดนี้ น้องถามโดนมันบ่มาดอก ว่ามันไปอยู่บ้านนั้นน้องไผ่เด้อว่ะ สรุปโซลาร์เซลล์มันเป็นจั่งใด ผ่านอยู่บ่ ได้อยู่บ่ แม่น เป็นจั่งใดอยู่แล้ว รอลง มันไหลแฮงอยู่บ่ แฮง ที่ว่าน้ำมันเบิดน่ะ มันมาเรื่อยๆ บ่ หย่อนลงอีก น้ำมันบ่ถึง เออ หย่อนลง หย่อนลงอีก ตำริดหูน้ำมันบ่ทันใหญ่เลย หย่อนลงจักเมตรบัดนี้ มันได้โดนมา ไม่ เกือบสุด 40 จำแปะจำเก่า แล้วมันไหลตลอดบ่บัดนี้ ตอนแรกนะครับ เอาลงแค่ เปิดมันก็ไปเยอะเลย 30 กว่า เปิดแล้วน้ำเบิด เปิดแล้วน้ำเบิด เดี๋ยวรอเบิ่งมื้ออื่นเนาะ เปิดไว้เบิดมื้อมันสิเบิดบ่ คันน้ำเบิดก็แสดงว่า น้ำบ่พอ น้ำบ่หลาย ได้มันได้ใหญ่ ได้มันแฮงเด้ มันมาไวน่ะ มันไหลมา บ่คือตัวนี้ ตัวนี้น่ะ ไหลเบิดมื้อก็บ่เบิด น้ำมันแฮง ไหลเถิมเถิมเถิม มื้ออื่นเราไปเปิดลงไฮ่นาไว้ ต่อลงอันทางกกม่วงอะ เปิดไว้จักมื้อสองมื้อจั่งตกกล้า เดี๋ยวให้ลุงเรือนนั่นฝังเสาแล้วก่อนจั่งเปิดลงสระ เพราะมื้ออื่นนี่สิเอาเสาลงไปฝัง สองเสา ใช่ก็ใช่ มันเปิดตัวบ้านมันหมู่จับเจ้า สรุปน้ำโซลาร์เซลล์ก็ได้อยู่พี่น้องเนาะ แต่ว่ามันต้องเบิ่งมื้อสองมื้อก่อน ว่ามันไหลเต็มไหลแฮงบ่ ฝนพอปานนี้ แม่นท่วม ฝนมันมาละ ฝนนี่บัดมานี่เร่งขนาดได้ฝนนี่ มันมาละ ถ้าเบิ่งหางแล่นนะเฮ้ย เร่งจริงๆ ช่วงนี้ เอาหูเรื่อง พอดีแหละ เจ๊แหล่หว่านกล้าเฮาก็แล้วพอดี บ่าวไปใส่ปลากันก่อน ตักไป คนบ้านเขาก็พาเอาเลี้ยงผู้เลี้ยงผู้นะทำเจ้า ของยายลีผู้อันหน้าบ้านเพิ่นน่ะ ฝั่งนี้มันซุ่มมันออกเบิดละ งัวเฮ็ดมีแต่ฮอยงัว เขานี่ค่ะ อยู่ข้างนอกนั่น ใกล้ข้างนอกนะ เออ ที่ข้างหัวอยู่ข้างนอกน่ะมันออกเบิดเลยเด้ งัวเหยียบไปอยู่นะ มันทั้งกินทั้งเหยียบทั้งดึง มันรกหลาย คันเฮาอันไถแล้วจั่งหว่านมันรกไปเลย คันเฮาหว่านแล้วจั่งไถมันบ่รก เพราะว่าอยู่แถวบ้านนี่เขาเจ้าบ่ได้เลี้ยงเลย ทางพุ่นก็ ยังปอกมันยังปอก อยู่บ้าน ที่บ้านมันมีแต่คนหว่านข้าวเนาะ เพราะอยู่นี่นะเขาเจ้าเฮ็ดนาหว่าน ส่วนใหญ่ก็ไปเลี้ยงช่วงดำนา ตั้งให้บ่ไหวเด้อ คันมาผูกงัวสิผูกอยู่ไส เลี้ยงเพราะว่าหญ้าบ่มี เออ ฝนก็บ่ตก สิไปเลี้ยงบ่อนใด ว่าไปผูกเต็นท์หน้าบ้านเขาแล้ว เนาะ แม่นอยู่ สิคือ บ่มีแนวกิน ผู้ใดหว่านข้าวก็เฝ้าเอง ของพี่แอนมาเฮ็ดจั่งใด เอาลูกอะซอส บ่อยู่บ้าน งัวตลาดน่ะ อยู่เป็นบางกลุ่มงัวน่ะ งัวผู้อื่นผู้มันบ่ย่านไผมันก็บ่ย่าน แต่งัวเฮานี่ไว้ เห็นลวดมันเฮาบ่ใกล้ งัวมันตลาดคืองัวพันธุ์ ลูกตัวน้อยไปกินใกล้ๆ มันแล่นต่ำโลด มันต่ำโลด ผ่านไปเลย เฮาก็ยังว่ามันย่าน แต่ว่ามันชนตัวอื่นเขา เออ มันฉลาดไอ้ชนตัวใหญ่น่ะ โอ้ย มันให้ตัวน้อยน่ะไปกินใกล้ๆ แล้วมันโดดต่ำโลด ต่ำลวดขาดมันลุ่มกับเบิด เอาไปเห็นนั่นน่ะ โอ้ย งัวมันบ่ไหวเอง มันก็ย่านถืกไผชนมาสิหมดเองมันเนาะ มันก็ใช่นั่นเนาะ ชนหมู่เขา สองเทื่อ จักนับเทื่อบ่กู้เลยมึง นี่เป็นเทื่อว่ากิน กินบ่หมดวะ กินบ่หมดเท่ากัน กินตุนไว้หลายเจแหล่ เดี๋ยวอันดำนาก็บ่ค่อยมีเวลากินเด้ ก็คือเก่าแล้ว มื้ออื่นมันก็โยกอีกแล้ว เอาโทรศัพท์แม่ไปเล่นไว้เลย เกมเขาโทรศัพท์แม่เยอะ หรือว่าไปเล่นนำเขา นี่ กินข้าวแล้วละหันหน้ามาสิจ่ายหนี้นี่ กับข้าวเฮามีอยู่สามอย่างเนาะ มีต้ม มีลาบ มีก้อย หักอย่างละ 1,000 เออ เนาะ พอดี 3,000 สองคนก็ 6,000 ค่าไอติมอีกนี่ ไอติมนี่ก็ 1,000 เป็น 7,000 เออ นี่ค่าไอติม 1,000 อยู่ได้ก็ สรุปจักหมื่นรวมทั้งเบิด อันนี้ 40,000 ขาดเหลือก็อยู่หั่นละ เฮ้ย เฮ้ย ว่าเอาได้ ค่ากับข้าวนี่หักไป 6,000 อะไรไม่เต็มทุนเลย เออ ให้เจ้าของลุกเลย บ่ลุบดอก ได้กินลาบงัวอยู่ ได้เรื่อยๆ ได้นี่ กดโทรศัพท์มันบวกเบิ่งดู เอาหมดแล้ว ค่าของอุปกรณ์อิฐหินปูนทรายเหล็ก เสายังบ่ทันจ่ายเนาะ อันนั้นก็สิ หินทรายน่ะจ่ายไปแล้ว ยังเหลือแต่พวกเหล็กกับปูนกับเสา ก็สิเบิดไปเป็นหมื่นพุ้นละ เฉพาะหินทรายนี่ก็ 4,000 แล้ว โอ้ย ดี เห็นพ่อไหลเงินยับหาพ่อ บวกลบคูณหารเหลือ 33,000 33,000 ได้มันได้กินกระป๋องเด้อ อะไรวะ เอาเถอะ ไปเป็นไร 33,000 นะจ๊ะ 33 เอาแต่ 3,000 นั่นแหละ เอาแต่ปลายเห็นบ่ นำมาให้เจ้เพิ่นจ้า เจาะน้ำบาดาลแล้วก็โซลาร์เซลล์เนาะ เพิ่นเอาแต่ 33,000 บ่มีอันละ เราไปเฮ็ด นี่ให้ปลายมันนี่ได้ 39,000 38,000 ได้หลาย ปกติพุ่นได้ มีหมู่ตัวเองแล้วก็เอาไปขึ้นเอาไปซอย กันเอง ซอยกันแล้วคืออยู่ให้กินนำกัน นี่เห็นบ่ ดีกว่าบ่เลี้ยงเขาได้นี่ ลดไปหลายพันอยู่ เออ ลดไปตั้งหลายพันบาทอยู่ คันบ่เลี้ยงเขาแล้วก็สิเอาเต็ม นี่ยังบ่เคยนะ พี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศได้เพียงเท่านี้ ไปแล้วท่านผู้ชม สบายดี